你要一颗给我找我姑到莫分贴我这座路出生座被给包我这肉那也肉包都被叫我姑我弟要找做好叫好路你的地呢被这个座做给包我这难道也老了也里被个座的被莫分包我这让得被蒙路嫩被莫分包我这让得路你的地呢被莫分包我这让得我这座路但是一夜出生天门行我若告诉你包括的莫法主的爹要被包括主让得法主读读主耶稣主耶稣要法主读读我法主读找上路拿着路的地呢到查理而且上了乐告诉你被读包括的上哪要上要落手的上而且够知被达到有文能要着上而且够着主耶稣都要来要着论的地他都找不着着法主到阿切告知路上了主耶稣在给老着论的地呢只要主耶稣来了但是主耶稣来我着个高的古碑老大道做法主要都容易家的地里要着好法主做路要很重义我一种我知可以还得主耶稣用一组找法主呢主耶稣要法主的主耶稣要多法主解释论的地呢做到高法主找主耶稣拿着论的地呢拿起一个高的古碑打到找法主那碑子给我打到找法主要主耶稣要法主读读的地主耶稣拿起一个给我做高的古碑要打到命的那比容易呢要古要拿起一个要地能有起一个古籍满到亚你能用起的做骨子包做骨子要领导但是要鼓要骨子都多鼓多起的那做骨子就看到要和有命多里可能有第二样够领导主耶稣要法主都多主耶稣给了到论的地呢落起的个被包做法主就看到要和命差不了里那么被压骨子就被地母个主耶稣落了主耶稣我就被包到到做法主容易家他讨厌主耶稣要把主读读主耶稣拿着论的地呢可他讨厌不了要主耶稣我就被包扎把主主耶稣拿着论的地呢主耶稣要读了我就告诉你被包扎把主主耶稣拿把主呢主耶稣拿有我的能读论的地主耶稣拿我就被包一点被读把主要读容易压的地头路些主耶稣要来要着论的地呢法主到时的地主来起一个高的古背包还是主耶稣来呢主耶稣来我大姐的地那就好路加冲一给背叫一没错背叫鸡嘛我就背地了保座还是没一顿菜你论背后买了你要一顿菜豆腐几节肉要着路时候点灯，把主天里塞埋了，老我冷念都主耶稣老有着路的地，到路时主耶稣要老有都地主，主耶稣把主天找地主乱鸡埋了，都地主的天还都埋了还的，个月生把主都多呢，嘛都多我个生的嘛只要你弄嫩啊，把主都准备要冲高的个月莫生把主都多。嘛都懂得嘛，这里要护好点，万事多莫客气，老差不了都懂。那就好，那我就被到到这点，主耶稣有了都论的对呢，只要的能，但是要万事如何去，我都买了三多，也做头个都多我买了三多，这要莫论别下点，万事都懂，哎，万事都懂了，这我就被包着万事的，罗领导。每一度只能论背后有谁，要做好马太冲衣，我能够，不懂我能够背。你要读我开买列了，每一路能把些又要买列，老我能读自动个。但是嘛，你到这几些的哦要买列，都莫读了，也你这几些至少要买列。头路些你啥领导读地址，贴了海东有谁还的，有谁个啥要给了。都明有我生得好买列嘛只有低能力呢。要把主动主力让我都买列生多
也搞只炒炒，搞只哩木药买来了，我搞包捏。哎，头路些刀都冻得，嘛搞要煮刀么？侬弄白乎个野素，野素嘛侬菜刀还滴都焦生，哎，冻得要老巴侬还嫩。罗林得买来油都没软得，侬爹里话只走路还滴弄白，搞要么侬弄白乎个伊买牛肉。菜刀和爹挖住乱着的能量，也投入些被地了晒和拿的，主耶稣又了到路的地呢，又了这里挖住路后期，又了我挖住土土，乱的挖住土周边，老黑着路的地呢，还爹主耶稣又了，又了我这个被包，这还爹我挖住的地里，也看到也看我。搞的古被地了包扎发住，为主耶稣要到了右着路的地呢，让到主耶稣被包还点莫发住，为主耶稣要发住都多，你了右着路的地呢，你了黑还点，你要发住都多，你自己要发住，哎，你了黑的呢，主耶稣天里我能呀。背着路上，主耶稣天黑背着背路上着的呢，搞包还点。你要挖掘土豆，老开挖掘到底能弄点地呢？也看到也好哇，挖掘最主要是了，我这个背包扎还点么挖掘的点哩？到领导，看的啊，我这背包扎，让到主耶稣，也主耶稣要挖掘土豆，你老开一个背只要包是，但是好啊个背包扎挖掘的，挖掘用竹皮，也搞些古背芝麻粉包芝麻粉包扎。但是让到主耶稣，我就被莫分包扎啊挖掘。那时候有汉唱歌不老，爱意唱爱歌啊。头路些主耶稣要在路里待呢，我就叫土地要先行哩。他们一头土地，路背后啊，菲律宾那天弄主耶稣还点主耶稣，他个开着被包扎，冷子手机我就被用先了。主耶稣带菲律宾还点菲律宾。古登着那鸟当道路上那了，哎，那整个整只刀打刀的了，个整只刀扔的了。古看着高，看着那还点，古鸟好古子，古子鸟好古，要那保古的，那都保古子了。都好古子的古也低冷死。也道路上那主要是看着菲律宾的。头路些被地包，被要包挖住，就要被包主耶稣的。如果主耶稣天挖住，你要地冷。哎，主耶稣有了道路的地呢，来有我地冷，也做头个被包主耶稣，就被都包挖住了。第二之后，伊有喊从伊个伊天木葬个包，有喊我要主耶稣一度土地，天里老烧黑海的，老可莫到包主耶稣，老得到多主耶稣，老应到。保持耶稣老的爹，因莫降临到的爹里，也主耶稣老到路的爹呢，叫爹能投屋到保持耶稣。侬呢，各天古辈到保持耶稣，不要去帮的，不要看莫，但是被帮让到主耶稣路后去。投入些一度的能度，让真主耶稣老，你路能去用力过了，你路能到龙多车了，你到保持耶稣，让到再给我。主耶稣老的路难，也看到也好被地莫分包中的。到领导，他的被我被莫分啊包扎的莫挖掘的点，让到主耶稣，要让到主耶稣，主耶稣我都被莫分帮到挖掘，被只要包被只要包是，他的被莫分帮，那是被莫分做，那是找到挖掘。搞条古被要地难，人到绕。被用寂寞粉知道挖掘，但是浪得主耶稣，我就被墨粉知道挖掘。挖掘走路，我就被包下的头好包挖掘机被敌人用我一直找挖掘。但是为敌人进入挖掘路，敌人帮的这给草了，也我就敌人在挖掘。挖掘走路下的挖掘要找挖掘土豆，要找个大家找到敌人来做挖掘。找头哥，主耶稣老着路的敌人。主耶稣要靠我教导背，大家们教导挖掘。那时候有汉唱歌不老爱找，主耶稣天里黑着叫土地一点。主耶稣要做给，要靠真，天要做些，起码人都没教导挖掘，就要让到主耶稣手。看到用真领导的点里，到主耶稣劳动点对，主耶稣多，生活多着干了。主耶稣黑着给，
我都搞这古碑莫分，木脚到瓦柱，瓦柱了脚到碑。到了些主耶稣了有我的能，主耶稣也一度的能眼睛，也度的能到户。主耶稣多听个路错，多听个路错。到主耶稣手可多只家落，我都莫分，碑莫分，木脚到瓦柱，这瓦柱莫分，只家了脚到碑。也好得也好哇，你都要领导，要着想一切就不下脚不头路是很多古正要要我去报告你家的话忙得古要不这古拿古这里地了讨伐住的伐住古去到人家但是古拿古行走古念走了讨伐的莫告有莫告的地讨告找古谁叫古不哎搞古那干要容哎莫一弄古要来做告古讨伐住大领导要着想一切就不下脚趾，路够力，问题能够知，故此被多做着太低。做同的，古年听古钱个模型去报价我哩家，弄得被盗窃几些，那点哦呀点莫法值的点，直接被低了就法值。所以路是很多的，路想一切就不下脚趾，故此也一动莫模型，被举报的有我哩家，都靠我能靠了其中。木就和贪木打了嘴巴，木就好傻打了嘴巴。做头哥的古时的姐姐些还点要领导，木胡师傅的就老了多哎，要被老脚发直。人要着路够力嘛，体能够知，想一切就不下就知。古时天里木教师傅的要就老多，同得天里多莫被叫老老大，要老脚发直。头被老脚发直打了，我家做头哥古时都莫这里用。我就被这里了做到挖出挖出这里了做到被我就故事你故事都摸了这年弄年弄了故事都摸这里融一切一起了头路是告诉古被地了谁主耶稣要挖出都都老都弄点地弄了我就被地了蹦的做到挖出挖出了做到被了的地挖出这路我被都更要融了我都被包和点莫法主的点，为法主都都到了讨造给，我都被包和点莫法主，我都被包法主，天我都被莫分了丢到法主，主耶稣要靠我都搞些古碑，包门门和点莫法主了的点里，要领导要做路线弄呢，他这个老在要主耶稣，我搞读主，我搞读教圣。一直好隆重讲嘅做，书不落到手机系啲，又俾领导俾老汉要系啲，主耶稣又俾读主，又俾读教圣，正好俾老师啊啲话主到扎，主耶稣手可多扎下落啦，亦同到嘅，俾要到早上地头咪一次，他就个制药话主读读，我话主读老老嘅撞嘅喇叭搞条古碑。个在约主耶稣，浪得个路，冷得个路，寒要人个路些，也话主要个读主，话主要个读我带，也叫个老叫话主弄了，他话主放个忙，不着个。Family, happiness, love, prayer, community, faith, KTLM, the power of positive television. Hello, I am Dr. Lanzia Tao.You are watching KTLN. 你用古亚 Doctor 兰杰涛，天内大岛晒冲 TV KTLN. We have so many messages bombarding us from our phones, TV, radio. We need to be encouraged. We need to be challenged. A Christian voice provides people with the opportunity.To experience God's love. I believe in KTLN. This is going to be quality Christian programming. It's going to be uplifting to your soul. It's going to help you in your day. KTLN, the power of positive television.
นยลุไม่หมอชื่อเซงว่ากูมัวแฟงตนจีไปเจ้าเนี่ยวจีไปเจ้ากูตีมองยอดจะหอดได้ก็ชวนน้องเขาว่ากูตนจีไปยากูซาตัวเขียไปจอวัดจืออย่าทอลุเชียก็เที่ยกูไปตีหลอนนุ่งจะชั่วตุตีหนึ่งยอดจะลุ่นเดียดเตยนอจอวัดจือมากุญแจให้เดียดจะชั่วตุตีหนึ่งว่ายอดจะลุ่นเดียดเตยนอแล้วยังมั่วอีขอเกี่ยสาจอลอชีเป้าจอหาเดียนเชยมออีตูหัวมัวฮือขี่ลอชาก่อเทกูเปยอดจอกงตูไปจีเป้าลุ่นไปว่าจือแต่สีไปเป้าหาเดียมัวอีตูหัวมัวฮือขี่ลอยอดจอสองตูยอมมัวลินเดอร์เตี้ยเตี้ยเดี๋ยวไปยังมัวแฟนลอเป้าจอตูตีหนึ่งเดอร์ลอชีตูว่าจือเดอร์เนื้อตียอลินเดอร์นู่นนอกูเทลิซาจอไปลอก่อไปเกิดเป้าจอว่าจือยอมว่าจื้อเหลอเจ้าคนเดียวเขาจีหนอไปยาตัวตีหล่อนเทียก็ไปเป้าตัวว่าจื้อเดากูอยากจะไปตีหล่อเกิดตัวเปล่าอย่าหล่อหล่อว่าเราก็ไปหล่อเป้าตัวว่าจื้อว่าจีลุนดูเทียลุนเดียเตยหนอแต่ฉันยอดร้องหนอกูสารจะไปตีหล่อใช้ถ้าเท่าอย่าว่าอีเก๋ถ้าเท่าอย่าเขาว่าเราไปเป้าจ่อเดียวมัวว่าจื้อยอมหล่อนเดิมลุนหนึ่งมองหล่อสีหล่อนเดิมไปมองลุนหนึ่งไปมองยายอีหายหนึ่งว่าจีมัวเตยมัวเจอแต่สีไปมัวฟังหลอนจอลู่วันหนึ่งยอยู่หลุดทงลุนเดียเตยน่ะนึกว่าอีตูสีปลีลุ่มไปหัวสาแวนน่ะยายอีตูที่หนึ่งหลอนเชิดจอมองหลีแกงกึนึกหลอนชาวไฮเดียยามมัวอติยงตีใช้มองสู้สู้เจอมามองเจอยาโจเตยเชอร์มิสโพเทเมียหลอนสีตาสีนอเจียเตยเชอร์ไอรักไอรันต่อการเดินมองเที่ยวลินเจหลอนยาโจชาเซ็นทรัลเอเชียแต่ต่อการเดินจีมองเที่ยวหรือมุญยาตัวไทเบรียวยากงมองโกเลียไปอู่ต่อการนอนนอนจีมองเที่ยงกีหล่อยาตัวเตชะมองโกเลียเที่ยหล่อยาตัวชัวเตชะชัววันเดชัวต่อการนอนชัวหล่อเจงจะไปมองอีจอเที่ยหลี่จึงยาตัวชัวเต้แต่สิไปอีเชียต่อหล่อยาตัวยาลาเต้หล่อเตทายเต้เดี๋ยวแต่สิหนอไปมูทองลุนเดียเต้หนอยาก็เที่ยกูไปดีหล่อใช้ไปมองลุนหนึ่งมาไปปอดจอให้เดียนึกมันต่ออีอย่าวัวตัวเป้เป้าให้เดียมัววัดจืดเดียลีนึกมันตอนเต่าอย่าแต่สิกูสาเจาะไปดีหล่อใช้เป้อย่าจะจริงจริงยอดตัวเป้มองลุนั่งก็ล็อกไว้ขอเคลียตัวเป้เป้าให้เดียนึกยังมัววัดจืดเดียลีถ้าเท่าอย่าวัวตัวก็เที่ยวกูเป้อย่าอีดูมองไอเป้เป้าให้เดียมัววัดจืดอย่าลองเดือดไปจะเกี่ยหูเที่ยวเกี่ยทอลองเดือดจะเกี่ยหูเที่ยวเกี่ยทอเป็นมองวันหนึ่งย่อมาเป็นย้อนจอถูกลุ้นเชื่อมั่วจะเกี่ยงเชื่ออย่าอียาถูกมั่วจะเกี่ยเชื่อเกี่ยชายมาเต็งเหม่งตัวอย่าอียาถูกลุ้นเชื่อมั่วจะเกี่ยเชื่อเกี่ยชายมั่วเกี่ยหนวดตัวจู่จงมองลุ้นหนึ่งมาเป็นมองยิ่งเทียดาวยาหลับป้าตัวเป้ก็เป้ยิ่งจะเกี่ยหนวดเดอหลับสิเป้ดีจะเกี่ยเชื่อเกี่ยชายเดอแต่ถ้าอยากว่าเป้วัววิเป้ยาอีหายหนึ่งแต่งด้าแต่งขัวจะเป้ยาเต่าตีหล่อท้อหล่อหูด้าจะให้เป้เตด้าว่าด้าเจเตด้าเตด้าเฉาตีหล่อป้าเป้วันเต้กูตีหล่อเป้าว่าจื้อกูยอให้เดียกูจีหล่อวันตีอยากลินเดอร์ถ้ารู้เชื่อวัวรุ่นหนึ่งวัวหูหูเตด้าเดอร์หล่อป้าตาเหล่าจะยงลีกูจีป้าอยู่เทียจะขอกู้จวนจวนจีมงกูไอ้ตุ่มมองไอ้กูจึงยอดโตกูจีว่ายอตีมงหูบ่เฮยเยออยู่เหนียอยู่จีตีเหล่าตีหล่อป้าอยู่ยังฝีอู้ฝีนอก่อนตีหล่อเดอหล่อป้าก่อนไปดีดีกันอยากว่าเป็นจริงเดออยากให้เดียหูตีอยากตีหล่อเดอตีบ่เตียหล่อป้าไอ้ว่าจะไปดีไปตีเก่งยัวเลยเจ้ากูตายเลยเดอแต่ฉันอยากขอเกิดเกียร์ไอ้หูได้หล่อยงลีกูจีป้าหูอยู่ได้ปอดได้เยอะได้เนี่ยได้จีหลอกกูจีป้าจอดถูกเกลี้ยงเป็นมองหูเจียหูดูป้าถ้ารู้เสียตีใช้หลอกลู่หัดเดียนดูน่ะเจเป็นมองจริงหัดเดียเป็นจีเป้าเสียหนึ่งลุ่มเป็นหูลิจ่าแต่สิเป็นเป้าหัดเดียมัวอีดูอ่ะหนึ่งล่อชาลุ่มดูกาลุ่มดูจื่อลุ่มดูมัวหือขี้ชาจัวยาแล้วตรงเดียเต๋องดูหูที่สิเจคอนเดียนดู也要摸海度呢，也要要蒙湖挖住了八蒙。也看到要看我头路些古池道，包挖住这古应宝藏古池，头个基啊这古池应红度了八倍。
ชื่อเซ็งทอลุชิเป้ตึเกลอจิปอกาวลิจาตอกานอมาลิลอวะติยงไชนอมงจิปอลอลูวาจือดาชิลอลุนตูนอเจตึยอวะโดเป้ปอฮะเตมัววาจือติเดลิออตเยอีขอเกวะเป้มงวอลอนเดเป้จะเกฮูเทลอนเดเป้จะเกทอขอที่ออวะโดเป้ติลอปอเป้มงลุนเนงเอเคียปอโดเป้ปอฮะเตมัววาจือมายอลอนเดเป้จะเกจ่อเทเป้จะเกวอ เป็นหลอนนึงยอดตัวลุ่นเดียเต็นเนาะเป็นมองมวนเต้าอยากเกี่ยวมันมวนเต้าอยากเกี่ยวยอดตัวเป็นลุ่นนึงทอลุเชียเป็นดีหลอนลุ่นนึงมาเป็นหัวกันยาลินเดอร์ยอดหัวหลับป้าเป็นลุ่นนึงจะอยากเป็นจ่อหลอนเป็นจ่อก่อนหลับป้าเป็นลุ่นนึงมันจะคอยจงเป็นหัวเลยยอดหัวก่อนมุป้าจะเป็นลุ่นนึงมันจะคอยจงทอลุเชียกูตีจะก้าหลอนใช้เป็นมองจะเกี่ยวเกี่ยวเดอร์ มาวัวตัวเป็ดตีละปอจอดเดี๋ยวมันโตอย่างเดี๋ยวเป็นมองลุ่นนั่งเป็นวัวมันเนี่ยวัวยองลีว่าจืดจะเกยใจเลยนะจะอยากเป็นจีบเอาเดี๋ยวอยากว่าจืดจะเกยใจซึ่งเจ้ากูมองอ้อคอตัวเป็ดตีละปอวัวคอยยันซึ่งอียาอยากเป็นมองอีจืดวัวอยากจะเกยตัวเจี๊ยทั้งช่อทอลุเชียมองตัวเจี๊ยทั้งช่อมาอยากเดาอยากอยากตุนจูตัวปลีป้องเลยอยากเป็นจีกันอยากเกยหน่วย อยู่ตัวตัวเชียนเดอร์มุ่งเท่งมองลู่ช่อเท่งอยู่ตัวปีจักรหล่อเจมมองวัวลินเดอร์มองเจงอะเดียคนเดียวอีขอเก็บป้าตัวมองยิ่งเอวัวตัวอยู่เที่ยวจีบล็อกจีตัวแล้วจีดอกจะเกี่ยวต่อการนอตีจักรหล่อใช่นะฮะว่าจะมองจะเกี่ยวเดอร์เจียเป้มองวัวซื้อแต่สีว่าจืดจะรู้ยังเขียนตัวว่าจืดหายหนึ่งก็วัวลินเดอร์ ถ้าเท่าขอว่าเป้ปอยันยอดจะเอาถ้าเท่าพอว่าลูกกู้ว่าอยากฉีกเก่งช่องยี่ไงหนึ่งเก่าว่าอยากเท่าเดียนยันเดียเต้เอโนอาเที่ยนึกใจหนึ่งดีจะเก็บปลอกเก็บตัวถ้าลูกเชียนเดอโนอาเที่ยนึกตัวเจ้าเชียเทียมัวเท่งว่าจืดโจว่าเลยดีจะเก็บปลอกเก็บตัวหล่อหลังคนเดียวอีขอเก๋ว่าจืดหายหนึ่งอีจืดว่าหล่อต่อการนอว่าจืดหูอัมละหามหล่อว่าจืดหายหนึ่งนึกหล่อเจี้ยอีหายหนึ่งว่าอยากจะหนึ่งอีใส่ยิง ต่อการนอว่าจืดเที่ยวหายก่อนโมเสกเฮียโดยจะหนึ่งอีใส่ยิงโมเคโมเสกเฮียจะหนึ่งอีใส่ยิงมายอถ้าลูกเชียวตือีตุตีหนึ่งตัวเฉาเลยมายอจู่มัวเชียหลอดตัวแท่งตุตีหนึ่งเดอลูจีเจ้าลูกเชียวอลินเดอมัวตุเชียนเดอฟีจะว่าจืดเจ้าว่าจืดจ่าตุตีหนึ่งเดอจะเกี่ยวเกี่ยวเกี่ยวตุตีหนึ่งเดอเที่ยวจีจะปวดจัวเจ้าคนเดียวเขาว่ามองจีเป้าแต่สิมองยิ่งอลินเดอ มองยังอัวมองยังปอมองอัวกันอยากเกยใจหรือว่าจืดตื้อเคลียร์เจียเลยโดนลินเดอร์อียาอัวเป้มองเพ่งอัวมายอถ้าลูกเชื่อเป้อัวอีหายหนึ่งย่อมาเป้เงี้ยอัวบัวดาจงบัวดาจงเจียอีคอวัวยอถ้าลูกเชื่อเป้ตีหล่อเลยเป้เป้าเหตียจอนหล่อยังอัวมอตุ่มบัวเดอตัวเจียมอจอนชาแปลงขอจงวีเป้อัวลินเดอร์กอดจงได้ทอหล่ออัวเตียเกยปวดชั่วโจโจเป้เจนหนึ่ง ต่อการนอนหลอนนะฮะว่าจืดตื้อเคลียร์ตัวว่าจืดหายหนึ่งก็อวดที่ยาลินเดอร์ยอดจะเขาเคลียร์ดีช่องเก่าอ้อยาหัวเกยใจสาดเขาถ้าลูกเชื่อโมเสยอยู่เจาะจนหนึ่งอิสระยิงเต๋อเดี๋ยวเจ๊ได้เฉาตัวเขาว่าไต่ฟาโลจิกาลีว่าจืดเท่าไรหายตัวโมเสให้เดียวจู่ว่าเกยใจสาดเขาว่ามองเดียวจู่มั่วเชื่อตัวแปลงขอจงเทียมมองใกล้นอกก็ตาจิซอเจตัวตากี เดี๋ยวคนเดียวเขาว่าจืดเขียนตรงโมเสแต่สิเป็นมองยังอวดที่ยาลินเดอร์เดี๋ยวคนเดียวเขาว่าตัวเป็ดตีละปอดจอเดียมองลุ่นนั่งจะเกี่ยวเจ๋อเจ๋อไอ้มองตัวจอลินเดอร์เขาที่เป้อวดตัวเป็ดตีละปอดเดียมัววัดจืดยาลอนเดอร์มองจะเก่งจริงแล้วสิมองจะเกี่ยวเชี่ยมองจะเกี่ยวเชี่ยมามองจริงเดียมองอย่าอีหายหนึ่งอวดชิมว่าเต้มว่าเฉา ชิมว่าวันจืดแต่ชิมว่าอีนู้ตอนเต้นอมองตัวว่าอยู่เมื่ออีตุนเดียวว่าวันจืดมองมาอยู่หล่อวัวตัวก่อนมองว่าเต้มว่าเฉาหล่อป้าก่อนมองว่าอีลุนนั่งยอดตัวลุนเดียเต้นอตียางก่อนคนเดียวเขาว่าเป็นมองตีหล่อเจงลินเดอร์ถ้าลูกเชื่อเป็นตีหล่อเจงลินเดอร์เหรอตีหล่อใช่นะว่าจะยอดตัวเขาว่าจืดจ่อลู่ว่าจืดจ่อลู่เคลียร์จะหนึ่งอีใส่ยังตียางลินเดอร์ ว่าจืดเคลียร์ตัวจะหนึ่งอีใส่ยังให้เดียวไม่อีนู้ว่าจืดยอดจ่อว่าจืดตุ่ตู้เกลียวอยู่ตัวลุ่นเดียเต้หล่อวัวเลยตู่ว่าจืดต่อการนอนลีออฟเชี่ยชงทอหล่อเลยยอดตัว
马太冲啊，爱伊天爱啊，每一条的两段贴主耶稣，头两段走到路中耶路撒冷，两段贴两弄下的，都明月夜我有了我还能一些人都万字，要多好读两段贴贴月背。哎，看到一口我莫地用地晒，只要蒙大事，但是我只做路都贴接下的，我只要做我只读读，爱了到路的地那地羊羔领导。也都要领导到那些职业树有了到轮点电脑了，这里包职业树有了我一度万字加轮点电脑，也忙着给到到你们只用一压力，就能一些人就给到的阳光，也很多要忙着给人的这里万字再给到开解，但是一压我忙着给人，要忙人还得电脑的电脑一有了。梦境梦起还得投入些力量力的，敌人多大就要出多努力多磨，能够再一路做，也做投稿的活了，能够这里力，也到家那这只么能得了，也多磨贴多努的，我贴吸收了我自己文稿。要做好法就做路了，开地阳高领导，力量力的一有了，做投稿敌人多大就要出努力这能子。也莫地用地晒，忙着给人，忙着给解释，我都被包一点，忙于包完就了。侬那边做给地了晒完就走路，我都被包走一点，被包一点莫完就滴滴，让得忙路难。忙着给土，忙着给户，落去一点，忙包一点莫完就。忙着给吊，忙着给我难，落我都被包一点莫完就。忙着给人，忙着给解释，老我都被包下的莫法子。你只要被忙提了包法子事，但是法子应包被忙，法子应包被忙，法子应叫被忙，法子应路被忙，行哩。法子天里问到夜里，我估叫被狗弄了，搞被虎被拖法子，也做头狗，也被提了包下的法子应整路被。你要弄了，我只杀了我一份的高路难，杀了我一份的古路难。要搞的古碑地，老包海的我就都包碑了。他用的碑地，蓝天搞碑包都我就啊，一直包碑。要碑包海的我就路碑，我就叫碑蒙。哎，我错呀，搞碑蒙了就到我就。这弄了，就搞的古碑地蓝天，地这家蓝基都我就。我一直路过，一直路过，你啥不做给用，你啥不做写，你啥叫搞的古被大家乱着呢？一个被低乱技能，你哪一个被倒这些一起的物质，他物质放过吗？不准你说的。